ขอยอหัตถา วันทากราบน้อม ต่างดวงดอกส้ม มธุปบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนา สามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรมจงมีแก่ศรัทธาญาติโยมพุทธศาสนิกชนทุกผู้ทุกท่าน ธรรมะสวัสดียามแลงมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยม กัลยาณธรรมท่านตังหลาย ตลอดเถิงละเอกละอ่อน เด็กเยาวชนตังหลาย ในโอกาสลำดับต่อจากนี้ไปก็จะได้นำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนา ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในโอกาสนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ มีจื้อว่ารายการธรรมะบันเทิงใจ๋ ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ลำดับลำดานี้ก็มาสดับฮับฟังก๋านบรรยายธรรมะ ก๋านเตสน์เตสนาธรรมในรายการธรรมะบันเทิงใจ๋ ตั้งแต่เวลา 18 นาฬิกา 10 นาที จ๋นเถิง 2 ทุ่ม ทุกๆ วันจันทร์และวันอังคาร จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งก็ได้จัดรายการ ณ ตี้วัดดอนจันทน์ วันนี้ลิงก์สัญญาณไปยังสถานี 94.50 เมกะเฮิรตซ์ แม่ขจารโมเดิร์นเรดิโอ และในเครือข่ายของคลื่นสีขาวเพื่อชาวประชา ตี้ขาดบ่ได้นั้นก็คือ ต้องขออนุโมทนากับเจ้าของสถานีวิทยุ โยมป้อณัฐวัฒน์ โยมแม่ทิติรัตน์ พรหมมินทร์ เจ้าของสถานีแม่ขจารโมเดิร์นเรดิโอ และครูบาอาจ๋ารย์ของตางวัดห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์โตย ซึ่งก็จะได้นำธรรมะหื้อกับศรัทธาญาติโยมป้ออุ๊ยแม่อุ๊ยตังหลาย ก่อนอื่นนั้นอาตมาภาพก็ต้องขออนุโมทนายังกุศลเจตนาของคณะศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอาท่านตังหลาย ตี้ได้มาร่วมงานปอยหลวงวัดดอนจันทน์ ตั้งแต่วันตี้ 21 จ๋นเถิงวันตี้ 24 ตี้ผ่านมาก็สำเร็จลุล่วงด้วยดี สิ่งนึ่งประก๋านใด หากว่าต้อนฮับบ่ทั่วเถิง หรือผิดพลาดประก๋านใด ก็ขอสุมาอภัยกับทุกผู้ทุกท่าน ติชมกั๋นได้ ปรับปรุงแก้ไขต่อไป ทั้งนั้นทั้งนี้ ก๋านงานต่างๆ มันเป๋นงานใหญ่ งานกิ๋นใหญ่ตานหลวง บางครั้งบางทีข้อผิดพลาดก็อาจจะมีพ่อง ในนามอาตมาภาพ เจ้าอาวาสวัดดอนจันทน์ ประก๋านแรกก็ต้องขอขอบคุณอนุโมทนายังศรัทธาญาติโยม โดยเฉพาะศรัทธาคลื่นสีขาวทุกท่าน ตี้ได้เดินทางมาจากบ้านใก้เรือนเคียง บ้านไก๋ ตางเจียงใหม่ ละปูน ลำปาง แม่สวย ได้มากิ๋นฮ่วมตานหาม กิ๋นหวานตานต้อม งานปอยหลวงวัดดอนจันทน์ตี้ผ่านมาสำเร็จด้วยดี ก็ต้องอาศัยคณะศรัทธาญาติโยมทุกผู้ทุกท่าน เถิงงานต่างๆ เหล่านั้นสำเร็จด้วยดี และยังคงความประทับใจ๋ไว้กับศรัทธาญาติโยมเฮา ถือว่าเฮาตังหลายนั้นเป๋นพุทธศาสนิกชน วัดวาอารามต่างๆ ตี้เฮาได้มาปฏิบัติธรรม มาจัดกิจกรรมนี้ ถือว่าเป๋นศาสนสมบัติไว้ในพระพุทธศาสนาของเฮาต้านตังหลายทุกคน บ่ได้เป๋นของคนใดคนนึ่งนะ อาตมาภาพก็ต้องขออนุโมทนา แต่สิ่งใดตี้มันผิดพลาดไปก็ต้องขออภัย บางครั้งบางทีศรัทธามาหลายหน้าหลายต๋า จ๋ำได้พ่องบ่ได้พ่อง เตื้อฮู้จักกั๋นเนาะ ได้ยินน้ำเลียงเสียงปากเตื้อ โอ้ จ๋ำบ่ได้ก็มี ก็จ๋ำบ่ได้ก็มี ทั้งตี้ได้ร่วมทำบุญไถ่ฮอม แต่ละอย่างละอัน แต่ละรายการ แต่ละประเภท ก็ขออำนวยอวยพรหื้อทุกท่านอยู่ดีมีสุขเหมือนกู้ผู้กู้คน สำคัญนั้นก็ขอท่านตังหลายมีสุขภาพร่างกายแข็งแรง โรงทานทุกโรงทานตี้ท่านได้นำมาจากบ้าน นำมาประกอบอาหาร มาเลี้ยงมาสู่กั๋นนั้น เลี้ยงตลอดเถิงเลี้ยงเพลพระสงฆ์ กุศลอานิสงส์ต่างๆ ตี้พึงมีพึงได้ ตี้พึงมีนั้นจงบังเกิดแก่ท่านตังหลาย หื้อเฮาตังหลายนั้นเถิงพร้อมด้วยมนุษย์สมบัติ สวรรค์สมบัติ และพระนิพพานสมบัติเหมือนกั๋นกู้ผู้กู้คน สุขภาพกายสุขภาพใจ๋มีความสุขความเจริญในธรรม กิ๋นในบุญอุ่นในธรรม อนุโมทนาบุญ เนื่องในงานปอยหลวง วันนี้ก็จะได้นำพระธรรมเตสนาปิ๊กมาต่อ เมินละ ติ๊ดแล้วก็ติ๊ดเตรียมงานเนาะ เตรียมงานปอย ก็บ่ได้จัดรายการสักกำ ห่างเหินมาเมิน ติ๊ดแล้วก็ตึงติ๊ด แต่ว่านี่ก็เคลียร์กั๋น เคลียร์งาน ก็บ่ได้จัดสักกำวันจันทร์ วันนี้ก็จะได้เข้าสู่รายการตามปกติ กับพระธรรมเตสนาปื้นเมืองวันนี้เรื่องนันทิกาบ่าวน้อยผูกตี้ 7 ดำเนินเรื่องมาจ๋นเถิงผูกตี้ 7 ตึงหมดมีอยู่ 10 ผูก ผูกตี้ 7 แล้วนะ ศรัทธาญาติโยม ก็ติดต๋ามฮับฟังกั๋นเน่อ เปื้อบ่เป๋นก๋านเสียเวลา เพราะว่าธรรมเตสนานี้ ฮู้สึกว่ามันยาวนะ ศรัทธา ยาวนักแก่ ก็จะขอเตสน์ก่อนเนาะ สุ้มเสียงบ่ดีจะใดวันนี้ก็ขออภัยล่วงหน้าไว้ก่อน เพราะก๋านงานก่ำลังแล้ว เสียงก็เริ่มหายไป ก่ำลังค่อยๆ ฟื้นมาเนาะ ต่อไปก็จะได้แสดงพระธรรมเตสนานันทิกาบ่าวน้อยเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อาเทกะติวะสัง ปะนะราชะพะละยุเต อัตตายะมหาวัณณัง ปะวาสิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญ หื้อตานหนุนข้าวน้ำวัตถุ พร่ำปัจจัยศีลดวงใสห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวประมาท ละเว้นขาดภาวนา ปากั๋นมานั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า เอเถกะทิวะสัง ปะนะราชะ ดังนี้เป๋นต้น ตี้สืบสนตวยไปบัดนี้แด่เต๊อะ อาเถกะทิวะสัง อยู่มาวันนึ่งเล่า เต้าเป๋นเจ้าสังกัสสะราชา ผู้เป๋นพญายศใหญ่ขับได้แผ่นใต้สังกัสสะนคร ยินอาวรณ์ใคร่พรากออกไปจากเวียงใจ๋ แอ่วดงไพรดันป่า เซาะแอ่วล่ากว้างตะลาย จิ่งวางหมายปงขันหื้ออามาตย์ต่างต๋า และเสนาผู้เฒ่าผู้เป๋นเก๊าแห่งเวียงใจ๋ หื้อใส่ใจ๋ยอดซ้อย งามจื้นจ้อยราชาเทวีกับเรวดี ลูกเต้าได้อยู่เฝ้าผังกา หื้อเสนาน้อยใหญ่ดาเครื่องใจ๊เดินดง เข้าเต๋มถงปอแป๋ง จิ๊นตากแห้งป่าต๋าย ตานูหลายหอกดาบ ตังปืนก้าศิลา ตังอัสสาหมู่ม้าตั๋ว หาดกาเร็วไว กั๋นเสนาในแคว้นใจ๊ ก็ดาแต่งไว้จุประก๋าน เต้าผู้บ้านเจ้าฟ้าก็ขี่ม้ามงคล นำรีพลมวลมากออกไปจากเวียงใจ๋ เสนาในใหญ่น้อยก็ไปเป๋นทอยเป๋นสายม้าหลวงหลาย แล่นเต้นผ่อเป๋นเส้นสุดต๋า ต๋นราชาเจ้าฟ้าออกก่อนหน้า นำตางเข้าดงขวางป่าเศร้า ตั้งแต่เจ๊ายามงายเถิงยามกวายบ่ายค่อน ไปรอดบ่อนแดนไก๋ สะดงไพรป่ากว้าง คือแรดจ๊างเสือสิงห์ ตังกระทิงควายเถื่อน ละมังเปื้อนกวางทลาย หลบหนีหายเสี้ยงไขว่ บ่จวบได้แดนใด กั๋นตะวัน สายย้อนฮอยกากาก้อย ลุงแลงเต้าจอมแป๋งยศใหญ่ ตังไพรไตรโยธาดันดงหนา หิวหอดก็แป๋งปังจอด เซานอนก๋างดงดอน เถื่อนทองไก๋จากห้องพาราวันโลนมา รุ่งเจ๊าเต้าเป๋นเจ้าผู้บาน มีราชาองค์ก๋านปงขาด บอกอามาตย์โยธาว่านาย วันวานนั้นเล่าโกไหล่เหล่าจำโสโจกบ่โจสักกา เกิดผ่อหักดูแควนสัตว์ตั๋วแดนดงป่า บ่บ่ายนามาโจ วันนี้โกจักเฝ้าอยู่ตี้เก่าปางนอน โสจุงจรสอละบุญดันป่าดงไพร เตี้ยงสมใจ๋มักใฝ่ได้สัตว์น้อยใหญ่ ดังหมายโยธาหลายมวลหมู่มา พร้อมอยู่กองต๋าฟังอาชญาปงขาดแห่งเต้าธิราชบุญมี เขายินดีจื้นโซโห่ฮ้องอยู่เนืองนาน แล้วปากั๋นรีบฮาวดันเข้าสู่ไพรสณฑ์ เขาต่างคนต่างร้องเสียงมีก้อง แดนไก๋ตัดตี้ได้เป๋นป่า เรือผมยาวอกตันก็ปากั๋นแวดไว้ตี้ต่อย ไหลอึ่งอ่างบ่มีสังสักสิ่ง สัตว์บ่วิ่งมาก๋าย พ่องผันผายเตียวไต่ขึ้นดอยใหญ่ผาจันทร์ ก็บ่หันจวบได้ยังสัตว์ดอยใหญ่แดนดิน เขาตันใจ๋ไหลหลากเกิดแต๊ หากอัศจรรย์สัตว์ดงตันป่ากว้าง คือแรดจ๊างกวางทลาย มีหลวงหลายบ่น้อย บาดนี้ป้อยหายสอย บ่หันรอยเตียวไต่ อันจักไหลจอมหาพับดงนาเตือนทอง มีแต่นกร้องเนืองนัน ก๋านตะวันค่ำลาลับดงป่า เขาเขียวก่อ เขาเหลียวปิ๊กปอก ไหวหน้าออกขึ้นมา ยอมือสาต่างกล่าว ไหว้เต้าเจ้าต๋ามมีก็มีหั้นแลนา ปุณณทิวเส กั๋นวันล้นแจ้งส่อง หันไขว่ห้องธรณี เจ้าปุรียศยาวก็ตันกล่าวไขจา ว่าในวันวานนั้นเล่า จุมสูเจ้าตังหลายได้ผันผายเข้าป่าแอ่วสอดล่าดงดาน ไผบ่หมานสักผู้ วันนี้สูจุ่งอยู่โรรา กูราจาจักกั๋วส่อสอดป่าเดียวดาย เต้าบุญผายกล่าวแล้วก็เถิดดับแก้ว เตรียมใจ๋รีบเร็วไว บ่จ๊าขึ้นขี่ม้ามงคล ลารีพลมวลหมู่ หื้อเฝ้าอยู่ปางนอน เข้าดงดอนดันเถื่อน บ่มีเปื้อนปอสอง ย้อนใจ๋ปองสอดล่ายัง สัตว์ป่านานา เปื้อนำมาว่าอ้างว่ากูเจ้าจ๊างผู้บานนี้โจคหมานแต๊ไส้ ได้สัตว์ป่าไม้ดังหมายเต้าผันผาย ดันกั๋วไปรอดป่าไก๋ต๋าย ย้อนตัณหามืดบอด บ่เกิดรอดอนตรายก็มีหั้นแลนา ตัตตา ในกาลานั้นเล่า ยังมียักษ์เฒ่าดงเขียว เต่าต๋นเดียวดันสอดโพด มารอดก้องต๋าหันพญา ขี่ม้าถือธนูกาเตรียมต๋น ยักษ์ไพรสณฑ์ไพรเพท ท่าแรงเพท บัดเดียวเป๋นกวางดงเขียวตั๋วใหญ่ โพดมาไก๋ เรียวปานเต้าเล็งหัน บ่จ๊ายกธนูกายิงไป กวางดงไพรลงเต้าดินดาดาวไปมา เจ้าพาลาบ่จ๊าลงมา จากม้าเร็วไว เตียวเข้าไปตี้ใก้ ถอดดาบไว้ดาบฟัน กวางดงตันตั๋วใหญ่กับเป็ดได้ ตันต๋าเป๋นยักษ์ขาดังกล่าวหยาบ เอาเต้าเจ้าบัดเดียวก็รีบเร็วกั๋นกาปืนสวาบลงคอ ยังบ่ปออิ่มต๊องมันเกิดส่องหันไก๋ จึงเร็วไวรีบฮาวท่าแรงเป๋น ต๋นเต้าผู้มีเอาความดี เต้าไร้ประดับใส่ตั๋วมันบ่ผิดผัน แทกเบาเหมือนเต้าเจ้าดีหลี ขี่ม้าดีรีบฮาว แล้วบอกกล่าวสัญญาว่า มึงจุ่งปาไปสู่ยังตี้อยู่เวียงใจ๋ มาอาจจะในตั๋วฉลาดก็ฮู้แจ้งขวาดกำคน ก็ปาเอายักษ์เฒ่าใจ๋บาปเศร้า พาลาลัดดงหนาไวว่อง มารอดห้องเวียงใจ๋ ยามตะวันใสเตียงคอนมา หิวอ่อนโรยแรงยักษ์ปี่แปง โยฮอดก็เข้าจอดสำราญในสวนวิญาณ ดอกไม้มีตี้จิ่มใก้ เวียงใจ๋ป่อยม้าไปกิ๋นหญ้า มันนั่งท่าเซาซาในศาลากว้างใหญ่ก๋างสวน ดอกไม้ดวงบานก็มีหั้นแลนา ตัมปนาทิวาสัง ส่วนในวันนั้นไส้ นางนาฏไท้เรวดี ราชปุตรีหนุ่มเนาอันอยู่เฝ้าหอใน ยินมีใจ๋ใค่ได้ยังดอกไม้นานา จึงใค่จะกล่าวถ้อยแก่ข้า ค่อยเตรียมใจ๋ว่า มึงจุ่งไปไวว่อง กูลงสู่เขตห้อง วิญาณเก็บดวงบานหลายสิ่ง คันธาหญิงหลายสี พร้อมบานดีกี่แผ่มาปันแก่กู นางลงหัวกว้าง อย่าจะรีบรีบกั๋วมาปาน นางกำนันน้อยนาฏผู้ฉลาด เตรียมใจ๋ก็เร็วไว ฟั่งฟ้าวไปสู่ดาวสวนวิญาณ ก็เก็บดวงบานดอกไม้มารอดใก้ ศาลาหันยักขาไพร่เผต อันทะแหลงเปรตบันดล เหมือนดังต๋นแห่งเต๊า ต๋นผาบดาวเวียงใจ๋ สำราญใจ๋ยังหย่อนอยู่ในบ่อนศาลา บ่สังกาสักอย่าตางมา เจียงจีนมันเหี่ยวกิ๋นตี้ไก๋ แม่นเต๊าไท้ดีหลี นางทาสีหันทีบ่มีตี้สังกา จึงไก๋กาไวว่องเข้าสู่ห้องเวียงใจ๋ แล้วจะใค่บอกเล่าแก่นางหน่อเนาเรวดี ว่าต๋นผู้มีป้อเจ้าปิ๊กปอกเต้า ขึ้นมาอยู่ศาลาหลังเก่ากลางสวนดอกไม้วิญาณ นางนงคานฮู้แล้วใจ๋ผ่องแผ้วเหลือหลาย รีบผันผายไปไหว้ ซึ่งแม่ไท้เตวี ไขว่าตี้กล่าวอู้หื้อได้ฮู้กิริยา ต๋ามกำจะบอกเล่าแห่งนางหน่อเนาทาสี นางเทวีแม่เต๊าใจ๋จืนยาวนำนา บ่พิจารณาแจ้งถี่หื้อแม่นตี้ต๋ามธรรม ก็รีบนำลูกเต้า หามาดเก๊าโยธามีนำนาไล่ลากออกไปจากเวียงใจ๋ เสนาในโห่ฮ้องสนั่นก้องเนืองนาน และปากั๋นรีบฮาวเข้าสู่ดาววิญาณ หันเต๊าบุยบาผู้บานยังหย่อนอยู่ในบ่อนศาลา พิจารณาผ่อค่อยแม่นมาน เต๊าหย่อซ้อยดีหลี ต่างยินดีจืนสู่เข้าไปสู่ศาลา และทูลสาขับไหว้ว่า ข้าแด่เต๊าไท้เหนือหัว สันได้ตั๋วเจ้าปิ๊กปอกเต้าเดียวดาย เสนาหลายมวลหมู่ไปค้างอยู่เสียในฤๅ ต๋ายไปเสี้ยงไขว่ก๋างป่าไม้ดงดาน ยักษ์ใจ๋หาญไพร่เผต อันทะแหลงเปรตเป๋นพญา ก็แสร้งจะตอบเล่าว่า เฮาได้ไต่เต้าผันผายต๋นเดียวดาย ดันกั๋วลวดลงป่าดงไพร มาเตรียมใจ๋หากฮู้ปามาสู่สวนวิญาณ ส่วนโยธาหาญหนุ่มเฒ่าตกป่าเศร้าดงตัน เตียงปากั๋นปิ๊กปอกไหว้หน้าหอ ขึ้นมาจุมเสนาหนุ่มเฒ่า ตังแม่เจ้าเทวีและเรวดียอดซ้อย ได้ยินถ้อยกำจ๋าหันสังกาหลายหลาก ย้อนกำปากผิดผันจึงปากั๋นก้มเกล้าถามดูเล่าความใน ว่าโรคาได้มาต้องในแห่งห้องอินทรีย์ หื้อพระผู้มียศใหญ่ร้อนเดือดไหม้ เสียเสียงสะท้านสำเนียงแผกเบา บ่เหมือนเก่าเดิมอ่อน อยากดงดอนใจ๋ถ้อยแสร้งตอบถ้อย ใค่จ๋าว่าเฮาใค่คลาดเตียวต้องเข้า เถื่อนทองดงไพร เถิงแดนไก๋แต๊ ไส้หันโลกไม้แดงงาม เก็บมาจามใส่ปาก จะรสหากหวานมัน กิ๋นบ่ตัน ตุนต้องลวดนักหน่อง ไปยังกะยามีสองต๋า มัวมืดลมคืนจืด สันหลังเหงื่อไหลปาง หลังย้อยร้องกล่าวถ้อย ใค่เสียงมีสำเนียงแผกเบา บ่เหมือนเก่าเดิมอ่อน เฮาอาวรณ์เอาไม้จิ่งละไว้บัดเดี่ยว แล้วรีบเร็วบ่จ๊า ขึ้นขี่ม้ามงคล ลัดไพรสนดันสอด พดมารอดศาลาบัดนี้แลนา เตจะนา อันว่าคนตังหลายหนุ่มเฒ่าฟังยักษ์เฒ่า เฮาใค่จะบ่สังกาสักกาก จูผู้หากหันตัน ก็ปากั๋นฟั่งฟ้าวแหนแห่เต้า ผีมารจากวิญญาณเตะต้องเข้าสู่ห้องเวียงใจ๋ ลวดขึ้นไป ยังจอดในห้องยอดโรงกั๋นก็มีหั้นแลนา ส่วนนางเรวดีน้อยนาฏบ่เสียงขาดสังกาลัก และต๋าสั้นผ่อบ่เหมือนป้อผู้บาน ย้อนยักษ์ใจ๋หาญห้าวหาญ ขึ้นผาสาทไปบน ผลัดเววนหลายตาง เซาะหาตางปันลังก๋าน ดาบเจียงคานเถื่อนใหญ่ ก็วางไว้ผิดหน เครื่องครัวต๋นแต่งยองไว้ผิดจ้อง เดิมมายามเสนาหนุ่มเนา มานั่งเฝ้ายาย ยายจื้อสันได้ไปรู้ตัน เต้าเก่าอู้อยู่ได้ได้ บ่กฎหมายจื้อออก บ่ชี้บอกนามมาก่อน สะหลีบังอ่อนยอดซอย หันเป่งปอยต่อต๋า จึงลักจ๋าบอกเล่าแก่แม่เจ้าเทวี ว่าบ่ควรดีเข้าใก้ เตียงบ่ใจ้ปิตารอย ยักษ์ขาไพร่เพศ ถ้าแหลงเพศเป๋นคน มาแตนต๋นปอไท้หื้อ ไพร่ใต้เครื่องขี่นางเทวี ยอดซอยฟังลูกน้อย ใค่จะพิจารณาสันที ก็แม่นตี๋ต๋ามกำ แสงยอมือต๋ามหวังเก่า ไว้ยักษ์เฒ่าพาลาวันพรุ่งนี้นา เมื่อยไข้นับอันได้หลายวัน ขอไพร่พรานขึ้นสู่ยังตี้อยู่หอต๋น แล้วถอยหนไว้ว่องเข้าสู่ห้องหอใน รีบเร็วไว หาบไว้ยังประตู๋ใหญ่ สับปานสวนสะหลีสุพรรณ หอเนา งามบ่เศร้าเรวดี ก็ละหนีขึ้นสู่ยังตี้อยู่หอต๋น จุมรีพลหนุ่มเฒ่าอำมาตย์เก๊าคนใน กั๋นตะวันสายตกต่ำ จักใก้ค่ำจ๋นต๋า ก็หื้อแต่งดาไว้ยังลูกไม้ของหวาน ตังโภชนาอาหารหลายสิ่ง ราชหญิงนำหน้า ใส่ถลายคำมาอันใหญ่ มาตั้งไว้กองต๋า หื้อยักษ์เฒ่าได้กิ๋นเหล้าต๋ามมี กั๋นร้อยตี้มารอดกวน จับจอดเซาซาคนนานา หนุ่มเฒ่าก็ก้มเกล้าอัญชุลี แล้วละหนีขึ้นสู่ยังตี้อยู่ ไพร่มันก็มีหั้นแลนา ปุณณทิวเส กั๋นวันลนรุ่งเจ๊านางหน่อเนาเรวดี กับทาสีมวลหมู่ออกไปสู่สวนอุทยาน เก็บดวงบานดอกไม้วางใส่เหนือขัน แล้วผายผ่านไวว่องเข้าสู่ห้องศาลา ยอมือสาก้มเกล้า นบน้อมเล่าอธิษฐานว่า บัดนี้มันมาต้องในแห่งห้องปุรีพระภูมิ ปอเต้าตกอยู่ดาวดวงดอน เจ้านครไพรใต้เตียงร้อนไหม้เครื่องกา ขอเตวดา มวลหมู่จุ่งพร่ำฮู้เล็งหัน ขอจ้วยกั๋นน้องเฮาหื้อปอเต้ามาไหว้ หรือคนใดบุญกว้าง ได้ก่อสร้างเตรียมมามีเตจาหลายแล อาจผาแป๊สัตตรูขอมาจู จ้วยก้ำหื้อล่วงล้ำภัยมาร นางนุ่งขันยอดสร้อยรีรำถ้อยนานา ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะรอดเถิงเจ้ายอดนันทิกา หน่อพุทธบุญใหญ่ดังกล่าวไว้ปายหลัง อาตายังไปแจ้งพระจิ่งแสงเตสนา ว่า โส สักกะ นันนานี ภันดานี ลาภิตัว ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้าเจื้อนักปราชญ์ ตาลงธรรมส่วนเจ้าองค์คำยอดสร้อย เกิดเจ้าบ่าวน้อยนันทิกาได้ของนานา กามาคุณอินหากย่อปันมีใจ๋มั่นจมเจิญปีติเกินยินดีหนอมุนี เกินฮู้ว่าเฒ่าปู่ลุงพันลัดดงดันมารอด แม่นเต้ายอดอินตาเสด็จมา ลงจ้วยก้ำหื้อล่วงล้ำอันตราย เจ้าบุญภายบ่จ๊าสะปาย ดาบกาคมสายเถิดธนูใจ๋ติ๊บเตสุขเกิดวิเศษเจียงคานสยองสาน ไว้ว่องขึ้นสู่ห้องเวหา ผ่อลงมาต่ำใต้เป๋นป่าไม้ดงตัน ดอยผาจันจอมจ่อสืบติดต่อสุดต๋า เจ้าบุญนาน้อยหน้าซ้ำเกิดขวาดสงสัยว่าจักไปหนใดนั้นเล่าจักรอดเมืองเก่าปุรี บุญเจ้านี้ปางก่อนได้หลายตอนตวยมา เตวดามวลหมู่หากรำฮู้เล็งหัน ก็ปากั๋นเน้าหนองไปสู่ห้องสังกัสสะปุรีหนอ มุนีไปฮู้ว่าจักไปสู่เมืองใด เต้าตัดใจ๋สยองกว่า บนเมฆฟ้าไปบนสายลมจนหีบตองไปว่าว่องเร็วปัน ป๊นดงตันเตือนทอง เถิงรอดห้องพาลา ผ่อลงมาต่ำใต้ก็หันเรือนน้อยใหญ่เหลือหลาย หลังคายายพับแผ่เต๋มจุแง่ อาณาผ่อผังกาผาสาทก็มาใส ว่าวาดเจียงคานหันสวนอุยยาน ดอกไม้ปลูกปายนอกปุรี เจ้าบุญมีสันส่องบ่ฮู้ฮอง เมืองได้ยินสงสัยเหลือแล ว่าควรแวะแว่ลงดู เจ้าบุญโจบ่จ๊าเสด็จจากฟากฟ้าลงมา ตัดศาลากว้างใหญ่ก๋างสวนดอกไม้อุยยาน ยามนางนงคานหย่อซอยงามเจิญจ้อยเรวดี พงอัญชุลีน้อมไหว้ เซิ่งเทปาไทยไปบนก็มีหั้นแลนา อันว่านันทิกาน้อยอ่อนก็มา ผันผายเตียวตองเข้าสู่ห้องศาลา เปื้อเซาซ้ายังจอดได้หันยอดนารีลักษณะดี ผาเสริฐงามล้ำเลิศนำนา มีกัญญาเป๋นกู้ พงนั่งอยู่ภายใน ยินสงสัยหลายหลาก จึงออกปากจะถาม โดยกำงามเจิญจ้อยว่า ดูรานางยอดซอย สมศรีราชธานีนี้ไซร้ มีจื้อไว้สันใด เจ้าหอจายศยาวเต่า ผาดาวพาลา จื้อสังจาใค่ฮู้ ขอเกล่าวอู้ปันใจ๋ นางบุญไพหล่อเบา เป๋นลูกสาวเจ้าเสวยเมืองยศเรือง องอาจเลิศลูกงามมาด คนในเป๋นสันใด นางน้องมาอยู่ห้องศาลา หรือเตวดา ต๋นวิเศษมาแอ่วเขตอุยยาน สรีนงคานน้องเนา ดูหม่นเศร้าหมองขีด ตุ๊กข์สังมีมาตอง ในแห่งห้องหฤทัย หรือคนหันไก๋มาไกล ลวดโขดไม้เครื่องกา ขอใค่จะกล่าวจี้หื้อแจ้งถี่ ต๋ามมีเรวดีหน่อเนา ลูกเต้าเจ้าหอใจ๋ และต๋าไปสันผ่อ หันยังหน่อจายลาม ลักษณะงามล้ำเลิศ ดูผาเสริฐเหลือคน มาถามต๋นต่อหน้านาง ตกขับปานำนา ใจ๋เววาไหวหวั่น สัตว์ตันสั่นเร่รน ดาตั้งต๋นบ่เตี้ยง อกความเหี่ยงแผ่พาน จึงใค่ปานยิ่งยาก จึงออกปากผินผาน ดักอยู่นั้นบ่น้อย จึงตอบถ้อยต๋ามมีแล้วไขว่าดี ถามเล่าว่าข้าแด่เจ้าจายลาม ลักษณะงามฉลาดจบทอง น้องนี้ปองใค่ฮู้ปี้เจ้า อยู่เมืองใดจักไปไหน ดันสอดโพดมารอดศาลาหน่อพุทธายอดซอย ได้ยินถ้อยนางจ๋าบ่สังกา กริ่งคองฮู้แจ้งส่องหันใส จึงจะไปบอกเล่าตั้งแต่เข้าสุดปลายเฮือ นางบุญไพยศใหญ่ฮู้แจ้งไขว่จบประก๋าน นางนงคานหน่อเนาซ้ำบอกเล่าใค่จ๋าว่าบัดนี้นา ข้าน้องมาอยู่ห้องอุยยาน พ่องบอนหวานน้อมไหว้เซิ่งเทปาไทยไปบน ขอมาบันดลจ้วยก๊ำหื้อล่วงล้ำอันตราย ขอคนบุญหลายมากว้างมาจ้วยม้างควยภัย หื้อไพร่ไตใหญ่น้อยเย่อจนจ้อยเจยบาน ข้าอธิษฐานเสียงขาดบ่ย้ายบาดไปไหน หันตันใจ๋ต่อหน้า เจ้าหน่อลาโพดมารอยเตวดายศใหญ่ ฮู้แจ้งไขว่ขีญาได้จักปาจอมจี้นำ ตั๋วปี้มาจู๋ขออินดูไพร่ไตจ้วยหื้อได้อยู่สวัสดี เจ้าบุญมียอดซอย จึงตอบถ้อยกำนางว่าแม่นยักษ์ดงขวางไพร่เพศ ถ้าแหลงเปรตบังต๋า เป๋นพญาต๋นป้อมาจู๋ล่อลวงพรางกิ๋นยังนางแม่เจ้าตังนางหน่อเนา ราชธิดาหื้อประชาไพร่น้อยได้ต๋ามก้อยหมองขี บ่ควรดีเข้าใก้อย่านับได้ ราชาบอกเสนาหนุ่มเฒ่า อามาตย์เก๊าแก่เมือง โยธาเรืองโจโพ หื้อได้ฮู้จู๋คนคน หน่อทศพลบุญใหญ่กับแก้วแก่นไพเรวดี ตั้งไขว่าตี้ต่อถ้อย มีบ่น้อยหลายประก๋านก็มีหั้นแลนา หาดในกาลานั้นไส้นางนาฏไทยเรวดี ก็อัญชุลีก้มเกล้าไหว้เซิ่งเจ้า บุญนาขออาราธนา ปี้ไทยมีใจ๋ใฝ่ผานีเข้าปุรี เตะต้องจอมโตย น้องญิงนางคืนหอกวาง ผาสาทตี้ยักษ์เฮาหาดอาศัยหื้อมันไป อย่าจ๊าเร่อรีบฆ่ามันต๋าย หื้อญิงจายไพร่ราชตังอำมาตย์เสนา หายเครื่องกาต๋ามก้อยได้เจิญจ้อยเจยบาน หน่อโพธิญาณยอดซอยจึงตอบถ้อยกำนาง ว่าสะหลีคิงบางเหยหน่อเนา ปี๋นี้เล่าคนไก๋สายบุกใหญ่ปะปูบ่มีอยู่ในเมือง ตกขี้เครื่องไหลหลากอดกั๋นอย่างอั้น ฮัดหาแอ่วเตียวมาไขว่ห้องพับเถื่อนทอง ดงดอนเป๋นคนจรหมอนหมิ่น คนต่างถิ่นไก๋ต๋าโบราณจ๋าว่าไว้ปาง แต่ไท้เดิมอ่อนว่าคนแอ่วจรหมอนหมิ่น คนต่างถิ่นแดนไก๋คนจะใค่อ่อนน้อย ตังข้าข้อยเดิมมายารักษาพระมาเตียนย่อมอาจเถิงต๋าย นางคิงผายหล่อเบาเป๋นลูกเจ้าปุริยศศักดิ์มีมากกว้าง บ่อาจอ้างจะใค่ปี๋ เข็ญใจ๋อยากใคร่เป๋นไพร่ไตเตียวตาง แม่นตวยนางนาฏน้องเข้าสู่ห้อง ปุรีเตียงเสียสะหลีน้องเนา คนจักเล่านินทาเขาจักจ๋าเล่าเศร้าว่าลูกสาวเต้าผู้มี ผิดประเพณีแบบเบาร้อยรีดเก่าโบราณนำคนผ่านมาสู่ยัง ตี้อยู่หัวใจ๋ ใจ๋คนไก๋ต่างค่ายเป๋นตั๋วร้ายกาลกิณี ปี๋ข้อนี้ ละกั๋วเอาไปนาเป๋นหมายแลนา ตัสสะวัจจะนัง สุตวานางเรวดีหน่อเนา ได้ยินเจ้าไขปาน หัวอกตันต๋ามก้อยตกโศกห้อยนำนา ขอราตนาจะใจ๋ว่าข้าแด่ปี้ไท้บุญมี อย่ารีบหนีเตียวตองไปสู่ห้องแดนใด ขอมีใจ๋ผายโผดไล่ยักษ์โหดกาลี หื้อมันหนีจากห้องแดนเขตต้อง พระราโบราณจ๋าว่าไว้ว่าคนโลกใต้เสมอกั๋นอยู่หอจันทร์ผาสาท เป๋นเต้าธิราชเสวยเมืองยศเรืองแผ่กว้าง ใผบ่อ้างเตียมตันเป๋นคนตัน เฮาหาดเป๋นนักปราชญ์ทรงธรรมมีเงินคำ มากเต้าได้เป๋นเจ้าเศรษฐี หรือเครื่องขี่ตุ๊กข์ยากต๋ายแล้วหาเสมอกั๋น กันดับขันธ์มวยมั่งละเมืองกว้าง เสียดายยศศักดิ์หลาย เสียเปล่าเงินคำเหล่า ให้สูญเปล่าเป๋นกุล เมื่อซ้อยบ่จ่องห้อยตวยไป เขาจักไพ่เหล่าอ้างบ่หอนลางเถิงปี๋ ส่วนกระตำดีนั้นไส้ เขาเล่าไว้เมินนานเถิงลูกหลานจะเจื้อยังใฝ่เอื้อสรรเสริญเมินต่อเมิน จริงแล้วก็บ่กัดแก้วสูญหาย ขอตนใจ๋หน่อลา อย่าละข้ายิ่งเดียวตกก๋างเปลวตุ๊กข์ใหญ่ หื้อร้อนไหม้นั้นไป ขออดใจ๋เตียวตองเข้าสู่ห้องปุรีหน่อ มุนีหนุ่มเนาฟังนางเล่า ใค่จะยินคุณนาบ่น้อย จึงตอบถ้อยกำไปว่า สะหลีนงไว้น้อยอ่อน จงไปก่อนนำตางไปยัง ราชธานีโขงผาสาท นำยังนางก่อมใจ๊รีบสะใส้ไปปัน แล้วใค่ปันบอกเล่าหื้อ แม่เจ้าเทวีเสนาบดี ผู้เฒ่าอามาตย์เก๊าคนในตังไพร่ไตรจุผู้ หื้อเขาฮู้ต๋ามมีว่ายักษ์ดงรีไพร่เขต ทะแหลงเปรตบังต๋าเป๋นพญา ต๋นป้อเปื้อจุหล่อกิ๋นคน ส่วนว่าปี้แห่งต๋นปี้จักอยู่นี้รอราเปื้อเซาซา ยังจอดกั๋นกาละลอดเติงตัน จักผายผ่านเตียวตองเข้าสู่ห้องปุรี ปี้บ่หนีจากถ้อยบ่วางป่อยเสียกำ นางบุญนำหน่อเนาได้ยินเจ้าใค่ปัน มีใจ๋มั่นจมจื้นปีติเตินเหลือหลาย รีบทันผายย้ายบาทปานักนาฏสีเข้าปุรีรีบฮ้าว ไปรอดาวห่อใจ๋ก็จะใค่บอกเล่าแก่แม่เจ้าเทวีเสนาบดีน้อยใหญ่หื้อฮู้แจ้งไขว่จุคนคนก็มีวันนั้นแลนา นิติตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุนั้นภิกขาบ่าวน้อย ผูกถ้วนเจ็ดเจ้าจักเสด็จไปผาบยังยักษ์หยาบพลา หื้อไกลกาหลีกลี้ไปสู่ตี้แดนใด ผูกนี้ใค่ไปแจ้ง ก้อยฟังแทงไปลุนแด่เต๊อะ ก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมตังหลาย ก็ได้สดับฮับฟังยังพระธรรมเตสนาเจ้านันทิกาบ่าวน้อยผูกตี้เจ็ดละศรัทธา ย่ำไฟพ่อง เตียวพ่อง เหินพ่องเนาะ ศรัทธาญาติโยม ธรรมเรื่องนี้ผูกนี้นะ เพราะว่าบ่ใจ้เนี่ย ก็บ่ตันเวลา ธรรมมันยาว รอบแรกอาจจะไปจ้าพ่อง จากจ้าแล้วก็ย่ำไฟละศรัทธา ย่ำปึ๊ดจ้ำปึ๊ดจ้ำปึ๊ด เหาะไปพ่อง เหาะขึ้นฟ้าพ่อง อย่างกับเจ้านันทิกาบ่าวน้อยเนี่ยกะ เหาะขึ้นฟ้าพ่อง พ่องก็บุ่นลงดินพ่อง นะ ไปเรียบๆ พ่อง นะ ก็ทำนองของพระธรรมเตสนา ก็เพื่อฮักษาเวลา ธรรมมันยาวเนาะ บางเตื้อบางทีก็ต้องสุมาอภัยตวย ถ้าทำนองมันไวไปเนาะ ก็บอกกั๋นได้เนาะ ศรัทธา ถ้าไวไปหยังไป โอ้ นันทิกาบ่าวน้อย ศรัทธา ถ้าได้เท้าความจากต๋อนเดิมว่า เจ้านันทิกาบ่าวน้อยนี่ เหลือตั๋วคนเดียวเนาะ ปิ๊กปอกไปบ้านหยังตังใดอะ แต่ว่าจะปิ๊กไปบ้านก็ปิ๊กสักกำอะอี้นะ เอาตังหน้าเป๋นไป ไปเดี๋ยวเขาจะปงโต้ษปนต๋า มาเอาเปื้อนมาต๋าย เอาหมู่เปื้อนหมู่มิตรสหายต๋ายไปเหียหมด ลอกเกวียนลอกงัวก็ยักเอางัวเอาควายไปกิ๋นเหียหมด ออกไปก๊าไปขายก็เลยว่าบ่ปิ๊กบ้านปิ๊กจองเตื้อ ออกไปตังหน้าก็ลัดดอยลอยห้วยไป สันถ้ำภูผาหินผาเหล่าห้วย ผาสัน ในธรรมเตสนาได้พรรณนาเถิงห้วยเถิงดอย เถิงป่าไม้ดงไพรต่างๆ นานา ฝ่ามรสุมอันตรายต่างๆ ถ้ามาต๋ามดอยบ้านเฮาวังนี้ก็โดนอากาศเป๋นพิษอะ PM อะ เริ่มละ ถ้ายังเผาป่ากั๋นอยู่นะเนาะ ถ้าเจ้านันทิกาพดมาตางเจียงฮายนี่ มาตางภาคเหนือนี่นะ เริ่มละ บ่าเดี่ยวนี้บ่มีละเนาะ ศรัทธาจ้วยกั๋น จ้วยกั๋น เว้นก๋านเผาก๋านหยังต่างๆ นกหนูตี้อาศัยเก๊าไม้เก๊าตอก อินดูมันเนาะ ไปทำลายฮังหยังมัน ตี้อยู่ตี้กิ๋น แล้วก็ไปทำลายระบบนิเวศตวย น้ำห้วยน้ำดอยก็บ่ใค่มีละ ยิ่งนับวันยิ่งก็แห้งไปแห้งไป อันเวลาหน้าฮ้อนคนตังหลายก็ไปกิ๋นไปอาบปากั๋น ไปเล่นไปหนัวกั๋น หน้าฮ้อนนี่คนจะเอาตี้เย็นนี่เป๋นตี้เปิ้งตี้อาศัย เอาน้ำห้วยน้ำหนองน้ำคลอง บ่ว่าจะเป๋นเขื่อนกา อ่างเก็บน้ำกา มาปิดมาหยังกั๋น หื้อคนได้เล่นได้ผ่อนคลายร้อน แต่หากว่าถ้าเฮาบ่ฮักษาตี้ต้นเหตุ ฮักษาตี้ปลายเหตุ ปลูกเก๊าไม้เป๋นผืน มันก็มีประโยชน์ศรัทธาแต๊ลอ บึดนึ่งปลูก บึดนึ่งเผาอยู่หั้น คนหดน้ำ โอ้ เจ้าหน้าตี้ เดี๋ยวเก๋ณฑ์เอา อปร ชลบ ไปละ ยุบๆ หยับๆ เข้าเวรยามเข้าคืนกั๋น โอ้ ก็หันใจ๋เปิ้น หน้าฮ้อน ไฟมันไปโวย ก็ต้องจ้วยกั๋นรักษาระบบนิเวศเอาไว้ หน้าฮ้อนแล้วบ้านเฮานี่ คนก็ออกไปจุมนุมกั๋นละ ตี้ป่า ตี้น้ำตก น้ำห้วย หนองคลองบึง ฉะนั้นแล้วก็อนุรักษ์ฮักษาสิ่งแวดล้อมทรัพยากรป่าไม้ของเฮาเอาไว้ โดยรักษา จ้วยกั๋นมีจิตสำนึกเนาะ รักหวงแหนธรรมชาติ ลดก๋านเผา โดยก๋านคัดแยกขยะเริ่มต้นในครัวเรือนนะ คัดแยกกระป๋องพลาสติก คัดแยกเศษใบไม้ คัดแยกอันใดตี้หมักเป๋นปุ๋ยหมักได้หมัก อันใดตี้ฝังกลบก็ฝังกลบ มันย่อยสลายยากตี้สุดก็คือจ๋ำพวกพลาสติก อันเนี้ยย่อยยากขนาดนักเลย แต่เปิ้นก็นำมาคัดแยกขยะเปื้อนำมารีไซเคิล เอามาใจ๊ใหม่ หรือรียูสเนาะ ภาษาอังกฤษ รียูสนี่หมายถึงว่าเอาอันเดิมเนี่ยมาทำซ้ำหื้อมันดูดี สร้างมูลค่าเพิ่มก็ได้ นอกจากรีไซเคิล มันมีหลายอย่าง หลายอัน นำกลับมาใจ๊ได้ หรือนำกลับมาเพิ่มมูลค่าก็ได้ ก็หันเวลาเปิ้นไปออกบูธออกงานหยัง โอ้ ยังเอาซองกาแฟนี่มาแป๋งหมวกแป๋งกุ๊ก หรือว่าเอาเศษตี้เจือกอะหยังตี้เปิ้นมัดก่องมัดลังนั่นนะ มาแป๋งซ้าแป๋งตะกร้า โอ้ หันแบบเนี้ย เสริมเป๋นอาชีพได้ หนังยางรถนี่ เอามาผ่า ผ่า ผ่า ปลูกเก๊าดอกผักไผ่หอมรวนยังได้ เอาเลี้ยงกบในคอนโดอยู่อะ ก็ได้หมดน่ะ ศรัทธา โอ้ แต่ว่าถ้าเผาต่างคนต่างเผา บ่เกรงกั๋วกฎหมายบ้านเมืองอะหยังนี่ ต่างคนต่างเอานี่ กึ๊ดว่ามันเป๋นหยังก้าเนาะ บ่าเดี่ยวนี้เปิ้นมี เปิ้นจับ GPS หยังหมดเนาะ บ่าเดี่ยวนี้นะ บ่ได้นะ มีโต้ษต๋ามกฎหมาย ใผบ่ฮู้บ่ได้ เพราะเปิ้นประกาศไปแล้ว วันใดตี้ยั้งเผานี่นะ ถ้าปากั๋นเผานี่ก็จะมีตี้ โอ้ มีตี้ห่มตี้อาศัยละ นะ ทั้งๆ ตี้เป๋นตี้คนเฮาได้เพลิดเพลินพักผ่อนในหน้าร้อน ไปเล่นน้ำเล่นต้า มาหดมาอาบกั๋น ไปหนัวไปจุ่มกั๋นอยู่หั้น ต๋ามห้วยหนองคลองบึง ต๋ามตึบต๋ามถ้ำ แต่ถ้าทำลายไป วันหน้าก็ป่าโดนทำลาย ดินก็บ่ดี ดินก็บ่อมน้ำ น้ำก็บ่ไหล น้ำก็บ่มี ต๋าน้ำก็ผุดอะ ก็มีหยังเป๋นตี้อยู่ตี้อาศัย ฮ่มไม้ก็ไป นกหนูใน สัตว์ป่าตังหลายตื่นตระหนกตกใจ๋ไป ห่วงโซ่อาหารมันมี อาหารของมันก็โดนทำลายไป เมื่ออาหาร แหล่งอาหารของมันบ่มีก็ต๋ายไปเหียหมด ศรัทธา มันมีผลกระทบไปหลายอย่างนะ ผลกระทบมากมายตี้ตวยมา โอ้ ถ้าเจ้านันทิกามันโพสต์มาตังเพจนี้ ถ้าเขาเผาดอยนี่บ่ไหวนะ แก้นอึกแก้นอัก ใค่ต๋ายก๋างตางก่อน แต่อันนี้ โอ้ เปิ้นได้พรรณนาเถิงป่าไม้อันอุดมสมบูรณ์นะ มีดอกเอื้องหินผา มีตังนกหนู ดอกฮ้อง ชะนี บ่าง อย่างต่างๆ เนี่ย ได้ฮ้องระงม เจ้าก็นึกกึ๊ดเถิงบ้านเถิงป้อเถิงแม่ ว่าตั๋วคนเดียวอยู่คนเดียว ขอเตวบุตรเตวดาปกปักฮักษา กำอธิษฐานดังไปเถิงพระอินทร์ก่อน พระอินทร์ได้ฮู้ส่อง ฮู้เล็งหัน ส่อต๋าลงมาผ่อยังโลกตังสาม เตวโลก มนุษย์โลกนี่แหละ อบายภูมิอยู่หมดน่ะ ว่าใผจ้าจะมาเตจิงเอาแตนเกี้ยว ก็ว่ามีคนตี้ขอความจ้วยเหลือ ผู้มีบุญจะได้ไปหนุนบารมีเปิ้น ก็ไปหันใส่นันทิกา ก่ำลังเตียวลัดดอยลอยห้วย ก็แถลงเป๋น เปิ้นฮ้องว่าตาปสา คล้ายฤๅษีนักบวชนั่นแหละ ผู้เฒ่านั่นแหละ นุ่งขาวห่มขาวอะ ก็ได้มาจ้วยเอาของวิเศษมอบหื้อ เนี่ย ของวิเศษเอาไป เปื้อเอามาป้องกั๋นตั๋ว มีเกิบวิเศษตวยอี้เนาะ มีดาบแก่นใจ๊ และอาวุธเหล่านี้เอาติดตั๋วเจ้ามา ติดตั๋วเจ้านันทิกา เจ้านันทิกาก็เข้าใจ๋ว่า โอ้ ไปดุลตี้สุดนี่ ฮู้ละว่า กำอธิษฐานของเฮานี่ พระอินทร์เจ้าฟ้ากิ๋นสองสวรรค์ จตุมหาราชิกา และดาวดึงส์ เปิ้นได้มาเนรมิตเป๋นตาปสา ตกบั่นของวิเศษหื้อ เปื้อเอาไว้ป้องกั๋นตั๋ว ลำดับลำดานั้น เจ้าก็เดินทางไปเอาตังหน้าเป๋นหมาย เอาตังหน้าเป๋นหมาย ก็บุญลัดใส่เกิบอะ มีเกิบวิเศษอะเนาะ สุกเกิบเหาะเหินอยู่ไปบน บุนฟ้าบุนเมฆไปนะ ไปเรื่อยๆ ก็บ่ฮู้จุดหมายปลายทาง จะย้อนปิ๊กบ้านเน่อ ก็ใจ๋นึ่งก็จะบุนไปตังหน้าต่อ เตวดาดลจิตดลใจ๋นะ หื้อเบี่ยงเบนทิศทาง หื้อไปตี้เมืองสังกัสสะ ตี้ลูกพญาเจ้าเมืองเมืองสังกัสสะ จื้อว่านางเรวดี มีพญาเจ้าเมืองปกครองบ้านเมืองอยู่ ก็อุดมสมบูรณ์ ประชาชนไพร่ราษฎร์อยู่ดีมีสุข อาหารเครื่องใจ๊อย่างต่างๆ มีนานานับประก๋าน แล้วก็จะได้กล่าวเถิงพญาเจ้าเมืองก่อน พญาเจ้าเมืองสังกัสสะนคร อยู่ดีบ่ว่าดี ใค่ไปมีใจ๋ออกไปแอ่วป่า ออกแอ่วป่าล่าสัตว์ โอ้ หื้อเปิ้นได้อวดได้อ้างว่าข้านี่มือแม่น ไปล่าขวางฟาน ไปดักขวางดักฟานหมูป่าอย่างเงี้ย อยู่เมืองก็ง่อมเนาะ อยู่ในเมืองเนาะ อยู่ในกับปราสาทก็หันอันอันน่ะ กึ๊ดอยากไปแอ่วป่า สอดป่า จะเป๋นจาใด ศรัทธาญาติโยม อาตมาภาพขอพักเบรกครึ่งชั่วโมง เดี๋ยวเวลา 19 นาฬิกา 30 นาที ปิ๊กมาฟังก๋านสรุปธรรมกั๋นต่อเนาะ ยังไปตางใดตางเน่อ นันทิกาบ่น้อยจะได้สรุปหื้อญาติโยมเฮาเข้าใจ๋ ละเอกละอ่อนเตื้อเปิ้นเขาก็ฟังอยู่ตวย ก็จะได้เข้าใจ๋ เพราะพระธรรมเตสนาเป๋นกำเมืองเมืองแต๊ๆ อะ บางกำนี่ถามก็บ่ใจ้ฮู้นะ ศรัทธา ยังเกิบดิ้มๆ ฮู้ซ้ำอะ ถ้ากำเมืองแต๊ๆ แคปอย่างอี้ โอ้ ไปหมดอะ ก็ฮู้ละ ก็พักเบรกรายก๋านไว้เพียงเต้านี้ ก็ขอเจริญปอน ขออนุโมทนาศรัทธาญาติโยมทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านธรรมะบันเทิงใจ๋ ตั้งแต่ต้นชั่วโมงตี้ผ่านมา โอ้ ขอขอบคุณแม่ธนวรรณเน่อ บอกว่า โอ้ โวยล้ำไป โวยแต๊ ลืมไป ใค่โวยไปหน้อยโยมแม่ โวยไปหน้อยแต๊ละ ก็ขอพักเบรกรายก๋านไว้เพียงเต้าอี้ก่อนเน่อ ก็ขอเจริญปอน ฟังเพลงบรรเลงหยังไปก่อนเนาะ สรุปธรรมหื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังในช่วงตี้สอง ครับ ต๋อนนี้ก็ลิงก์ไปตี้นายชินดนัย สายใจเนาะ ในช่วงตี้สอง บ่ฮู้ว่าสัญญาณ ครับ ชัดเจนดีก่อ ต๋อนนี้สัญญาณชัดเจนดีครับ ก็ต้องขอสวัสดีกับป้ออุ๊ยแม่อุ๊ยนะครับ ผู้ตี้ติดต๋ามรายก๋านธรรมะบันเทิงใจ๋นะครับเนาะ โอ้ บ่ได้เข้ารายก๋านมาเมินครับ นับเดือนได้ ติดภารกิจก๋านงานหลายอย่างหลายอันนะครับ วันนี้ก็เป๋นโอกาสดีๆ นะครับเนาะ มาเข้าตันอยู่ครับ ช่วงตี้สองของรายก๋าน ตี้ผ่านมาก็ปอยหลวงนะครับ อาจ๋ารย์ครับ ปอยหลวงก็ผ่านไปแล้ว ก็ปอยหลวงผ่านไป แล้ว ต่อไปก็ปอยหลวงวัดป่าแงะต่อ ป่าแงะ ครับ วันตี้ 1 2 3 วันตี้ 1 นี่รู้ว่าเปิ้นจะตันตุงตันอะหยังต่างๆ วันตี้ 2 จะเป๋นปอยหลวง ปอยหลวง ครับ ตี้ 3 ยกฉัตรนี่เนาะ โอ้ ยกฉัตร แล้วมีแข่งบอกไฟดอกตวยนะครับ หันประกาศ เปิ้นประกาศละ มีแข่งบอกไฟดอก ครับ ตวย ใค่หุมเนาะ ใค่หุมตั้งบอกไฟ โอ้ วันนั้นก็แข่งวัดดอนจั่น บ้านเฮานี่ก็ โอ้ ม่วน โลดโผน ม่วน อันนี้โลด อันนี้โลด อันตี้จะลอง อันตี้จะลองข้ามกรรมก๋านตัดสินก็ลองข้าม ม่วนดี สดใสนะ ก็ม่วน ครับ ม่วนกั๋นดี ม่วนดี ก็ นั่นแหละ จะได้ ครับ สรุปธรรมหื้อศรัทธาญาติโยมต่อเนาะ กำเดียว กำนึ่ง ก็ ครับ ลำดับพระธรรมเตสนาก็ดำเนินมา เรื่องมาเถิงต๋อนตี้เจ้านันทิกาก็เดินเข้าสู่ ไปสุกเกิบติ๊บเหาะเหินเดินอากาศ เหาะเหินเดินอากาศ แล้วทีนี้ หลังจากนั้นก็ย้อนมาตี้เมืองสังกัสสะ พญาเจ้าเมืองเข้าไปแอ่วล่าสัตว์ตี้ในป่า พร้อมด้วยหมู่เสนาอามาตย์ ปรากฏว่าวันนั้นบ่ได้หยังสักอย่างอะ สัตว์ต่างๆ หนีหายไปหมด แม้แต่เสียงนกเสียงก๋าก็บ่มีสักตั๋ว พญาเจ้าเมืองก็เป๋นโกรธเป๋นเคียด มาเกิดฮอดอันตราย กันใก้ตะวันจะตกต่ำก็แป๋งปางเซานอนกั๋นเนี่ยกะ นอนกั๋นในตี้ป่าแห่งนั้น พร้อมด้วยหมู่เสนาทหารตังหลาย โอ้ ปิ๊กมาแหมวัน ก็เซาะล่าสัตว์ต่อ ก็บ่ได้สักอย่างอะ บ่ว่าแรด จ๊าง กระทิง สิงสาราสัตว์ บ่มีอะหยังสักตั๋ว หลบหนีหายไปหมดบ่เสี้ยง ก็เลยบอกหื้อหมู่ทหารตี้ติดต๋ามตังหลายว่า หื้อปิ๊กไปก่อนเต๊อะ เฮาจะไปคนเดียว ขี่ม้าไป อาจจะในตั๋วนี้ไป เอาตังหน้าเป๋นไมค์ เปื้อว่าจะลองว่าพญาเจ้าเมืองนี่เป๋นคนตี้ โอ้ ตี้เป๋นคนตี้แน่อี้เนาะ สามารถตี้จะล่าสัตว์ได้นะ บ่ต้องมีบริวาร มีพวกพ้อง จะหื้อผ่อล็อกฝีมือ เอกะ จะอวดฝีมือ ก็บอกหมู่ทหารอย่างตังหลายปิ๊กไป พญาเจ้าเมืองก็เข้าลึกเข้าเดิน ปรากฏว่ายักษ์แถลง ยักษ์แถลงเป๋นกวาง เป๋นกวาง ก็ได้แถลงเปรต ยักษ์แถลงเปรต หล่อพญาเจ้าเมืองเข้าไปใก้ติ๊กๆ เนาะ เข้าไปในป่าเรื่อยๆ แล้วก็พญาเจ้าเมืองยิงธนูไป ฟันกวางนะมันแต่งล้มต่าวดิ้นดาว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  ลงจากหลังม้า พญาเจ้าเมืองเข้าไปใก้ ก็ถอดดาบออกมา กวางนั้นแถลงเปรตกลับเป๋นยักษ์อย่างเก่าทันที ยับเอาพญาเจ้าเมืองกิ๋นลงคอเหียเรียบร้อย พญาเจ้าเมืองบ่มีตกเป๋นอาหารของยักษ์ หลังจากนั้นยักษ์นี่มันก็มีความฉลาด แถลงเปรตเป๋นพญาเจ้าเมืองแตนแหมเนาะ แล้วก็ไปหาหมู่เสนาอามาตย์ตังหลาย ว่าเฮาจะเข้าไปในเมืองเอก จะเข้าปิ๊กบ้านปิ๊กจอง ก็ไปตวยหาเสนาอามาตย์ตังหลายเหล่านั้น แต่กึ๊ดว่าเสนาอามาตย์ต่างๆ เหล่านั้นน่ะ ก็คงจะบ่ฮู้ว่าเป๋นยักษ์เนาะ ก็คงจะบ่ฮู้ว่ายักษ์แถลงเปรตมา พญาเจ้าเมืองตี้เป๋นยักษ์แถลงเปรตมานั้นก็ไปสู่ยังศาลาสวนดอกไม้ สวนดอกของพระราชอุทยานอี้เนาะ ในอุทยานของเมืองสังกัสสนคร ก็ไปอยู่ตี้ศาลาหั้น บ่กองว่าเขาตังหลาย หมู่แม่ญิงอะหยังตี้ก๋ายไปก๋ายมาแถวนั้น ไปเก็บดอกเก็บดวง เอ๊ะ เขาใจ๋เอาข่าวนั้นไปบอกหื้อแก่เรวดีผู้เป๋นลูกสาวกับผู้ตี้เป๋นมเหสี บอกว่าหันพญาเจ้าเมืองนั่งอยู่ตี้สวนดอกไม้ โอ้ ลูกสาวก็เลยฟั่งเข้าไปใก้ ฟั่งเข้าไปจ๋าไปถาม โอ้ ก็บ่ฮู้เป๋นกำคนกำหยังดูนี่เนาะ แม่ไปผ่อ ก็ผ่อว่า เอ๊ะ มันแปลกๆ บอกหื้อเข้าไปในปราสาทราชวัง เอาคนอะหยังไปฮับ ก็ปรากฏว่ามันมีหยังแปลกๆ อยู่ บ่เหมือนพญาเจ้าเมืองคนเก่า เพราะวางดาบ วางเสื้อผ้าอาภรณ์อะหยังบ่เป๋นตี้เป๋นตางตี้เกยเยียะกู้เตื้อ อี้เนาะ บ่เหมือน อย่างใดก็บ่เหมือนนิสัยเดิมของพญาเจ้าเมือง ก็นางเรวดีผู้เป๋นราชบุตรี ก็ เอ๊ะ ยินมีใจ๋ว่า อันนี้ถ้าจะบ่ใจ้ป้อเฮา คงจะเป๋นยักษ์แถลงเปรตหรือผีมารอะหยังต่างๆ เนี่ย มาแตนป้อของเฮา ลำดับจากวาสนามาจ้วย มาฮอดมาเถิง ณ ตี้นี่เปื้อจ้วยแถลงว่าป้อนี่เป๋นตั๋วจริงหรือตั๋วปลอมอย่างใด หื้อได้มาจ้วย เพราะว่าตั๋วเก่าน่ะแน่ใจ๋ละว่าบ่ใจ้ป้อคนเดิมแน่นอน เป๋นยักษ์แถลงเปรตมาแน่ ลำดับนั้นเจ้านันทิกาก็โดยกำอ้อนวอนของนางก็อาสาตี้จะเข้าไปจ้วย แต่แลดูเหมือนว่าถ้าจะเข้าไปเนี่ย เพราะวรรณะมันต่างกั๋น เป๋นคนธรรมดาสามัญจะเดินเข้าไปปราสาทราชวังก็คงจะบ่เหมาะ ก็เลยบอกหื้อนาง ซึ่งนางก็เป๋นเถิงราชธิดาของพญาเจ้าเมือง ก็บอกว่าหื้อนางกำนันนางสนมอะหยังต่างๆ เหล่านั้น ปาเฮาไปตี้ราชวัง ปานันทิกาไป เนี่ย ก็จะได้ฮู้กั๋นว่า โอ้ ว่าเป๋นคน เป๋นพญาเจ้าเมืองแต๊ ก็เป๋นยักษ์แถลงเปรตมาแต๊ นะ ก็ลำดับนั้นก็หื้อบอกเสนาอามาตย์หมู่ทหารตังหลาย ว่าหื้อปากั๋นระวังเน่อ ว่าบ่าเดี่ยวนี้ยักษ์มันแถลงเปรตบังต๋านะ เป๋นพญาเจ้าเมืองมันจะจุหลอกกิ๋นคน ซึ่งต๋อนนี้เจ้านันทิกาก็ฮับกำอาสาตี้ว่าจะไปทำหื้อทราบความจริง เขาตังหลายก็มีปีติยินดีขนาด ผูกตี้เจ็ด ก็ตางยักษ์ยาปาลาแถลงเปรตเป๋นพญาเจ้าเมือง เข้าไปในเมืองสังกัสสะ อาจจะเป๋นอย่างใดก็ติดต๋ามกั๋น ยังแหมสามผูก ต๋อนนี้ก็ผูกตี้เจ็ดเนาะ ได้เน่อ 0963458026 0963458026 อนุโมทนากับศรัทธาญาติโยมทุกท่านตี้ติดต๋ามฮับฟังผ่านตางไลฟ์สดตางเฟซบุ๊กโดย แหมวันตี้ 1 2 3 อย่าลืมเน่อ ไปหลวงวัดป่าแงะนะ จากป้อจ๋ารย์ป่าแงะ จากป่าแงะไปสมณะต่อ ก็รอฎีกา โอ้ ตี้เปิ้นจะออกมาเนาะ สมณะนี่ปอยหลวงฉลองพระธาตุเหมือนกั๋นเนาะครับเนาะ พระธาตุเหมือนกั๋น ก็ครับ ต๋อนนี้ ฉลองพระธาตุเนาะ โอ้ ศรัทธา ครูบาสมานก็จัดตกแต่ง แล้วก็ ครับ ฮะ ตกแต่งกั๋นขนาดนะ ต๋อนนี้ต้อนฮับศรัทธาครูบาอาจ๋ารย์ แล้วก็ของวัดเฮาก็ผ่านไปวันตี้ 21 เถิง 24 ก็ต้องขอขอบพระคุณในเมตตาธรรมครูบาอาจ๋ารย์กู้ต๋นกู้องค์ กู้ต๋นกู้องค์ หากผิดพลาดประการใดขอสุมาอภัย ณ โอกาสนี้โตย พร้อมน้อมรับจะนำไปปรับปรุงต่อนะ หรือว่าท่านใด บ่ได้ปะ ไปไก๋ไปไก๋มาก็มาแอ่วมาไหว้มาสาพระธาตุเจดีย์ชเวดากองจำลองวัดดอนจันทน์นะ หรือว่ามาศึกษาเกี่ยวกับวัดวาอาราม ข้อมูลพื้นฐานอย่างต่างๆ นะ เข้ามาแอ่วมาไหว้มาสาพระเจ้าพระสิงห์ พระเจ้าตันใจ๋ เรียนเจิญเน่อ ครับ เจริญปอน ไหว้สาพระมหาเจ้า อาจ๋ารย์อยู่เน่อ โอ้ แม่อุ๊ยเฮือนเนาะ เจ้า วันนี้อาจ๋ารย์มา ครับ วันนี้มาครับ มาตันจ้วงตี้สองครับ โอ้ หายจัดเมินน่ะ หายจัดเมินนะครับ ติดธุระก๋านงานหลายอย่างครับ มารอบสองแม่ ช่วงสอง มารอบสอง ตันพอดีครับ ช่วงนี้งานหนักหน่อยครับ อนุโมทนา ครับ สาธุ ขอบคุณครับ แต่ก็ โอ้ มาเกิดพอเนาะ ก็แม่แก้ววัดล่าง ก็ได้ชีวิตไปเนาะ วันนั้น เออ เกยได้อู้ได้จ๋ากั๋นเนาะครับเนาะ ก็ว่าจะมาแอ่วอยู่ โอ้ คนเฮาเนาะ เนี่ย มันบ่ฮู้ก๋ำหนดกฎเกณฑ์แต๊ ชีวิตมนุษย์คนเฮา แต่เมื่อเปิ้นอยู่นี่เปิ้นได้สั่งสมบุญกุศลไว้ โอ้ ไว้นัก แม่แก้วนะ กิ๋นตานหยาดน้ำ ศีลตานภาวนาเปิ้นครบพร้อมสมบูรณ์ เจื้อมั่นว่าอานิสงส์ตังหลายนี่ โอ้ สุคติภูมิแน่นอน มีมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เป๋นตี้ยั่งตี้เปิ้งแน่นอน โดยกุศลตี้เปิ้นได้สั่งสมมา ก็เป๋นตี้ฮู้กั๋นเนาะ โดยเฉพาะ แม่นละครับ คลื่นสีขาวของเฮา งานไหนงานนั้นแม่แก้วเป๋นคนศีลคนบุญ วันนั้นก็ไปแวะไปฮ่วม ไปฮอม เหตุการณ์นึ่งก็เนื่องด้วยว่าวันนั้นก็บ่ได้อยู่เมิน เพราะว่าวัดก็ก่ำลังแล้วงานพอดี ปิ๊กมาเคลียร์งานเคลียร์หยัง แล้วก็มีศรัทธาญาติโยมได้ฮ่วมกั๋นเตสน์กั๋นธรรมทุกท่านด้วยเนาะ ตี้บ่ได้เอ่ยนามหยังก็ดี วันนั้นมันหลายผู้หลายคนเนาะ ตี้ซองตี้ฝากครูบาอาจ๋ารย์ เดี๋ยวก็ เดี๋ยวถ้าปะครูบาอาจ๋ารย์ก็จะหื้อแต่ละต๋นละองค์ ตี้ศรัทธาเปิ้นฝากมา มันบ่ได้ปะกั๋นเนาะ โอ้ งานมันหนัก ซุ่มซั่น ซุ่มซั่น พวกศรัทธาญาติโยมก็มาฟังซอกั๋นหลาย มาเป๋นกู้เป๋นกีมกั๋นเยียะ ศรัทธาญาติโยม ปอยหลวงมันม่วน ปอยหลวงมันม่วน ศรัทธาก็นักก็หลาย โอ้ ท่านใดจะโทรศัพท์เข้ามาก็ 0963458026 เน่อ โทรศัพท์เข้ามา ท่านตี้บ่ตันก็เอาใหม่ เอาใหม่ เป๋นหยังนะ โทรศัพท์ โอ้ มีตังโรงเจศรีพลอย มาโยมแม่อำพร กันทำดี แม่จันจากป่างิ้วนั้นแม่ก็มาร่วมบุญแล้วนะ คุณโยมสมร เขติวัน โยมแม่ลาวัลย์ กุยคำ นะ อันนี้เปิ้นได้มาฮ่วม โอ้ แม่ไลนี่กะ แม่ไลก็มาฮ่วม เดี๋ยวเน่อแม่ ขอเปิดลำโพงกำนึ่ง โอ้ เดี๋ยวฮับสายก่อน เจริญปอน แม่ไล อยู่ด้วยกั๋นวันค่ำเนาะ จ้า เจ้า น้องไหนมากั๋น ครับ มาครับ วันนี้มาครับ เออ วันนั้นได้มาฮับแม่ซะก่อน ไป ผมไปแต่วันตี้ 21 เนี่ยครับ วันอื่นบ่ได้ไปสักกำ ติดเฮียนเนี่ยครับ ได้สักกำ แต่ถ้ามีมือถือในย้อนหลังก็ได้นะ เดี๋ยวก็สรุปใหม่ เดี๋ยวก็สรุปใหม่ ยังมาสรุปอ่ะ ได้ฟังสรุปอยู่เนาะ เออ ได้ฟังนะ ฟังบ่าเดี่ยวเนี่ย เดี๋ยวเนี่ย ลืมกะ ลืมวันกะว่าติดธุระ มาอู้สาวอยู่ อ๋อ อันนี้อ่ะ เถิงต๋อนตี้อันนี้ อันพญาเจ้าเมืองสังกัสสะโดนยักษ์กิ๋น แล้วก็ยักษ์มันป๋อมตั๋วเป๋นพญาเจ้าเมืองปิ๊กเข้าเมืองสังกัสสะ แล้วก็เจ้านางทิกานี่จะเข้าไปจ้วย หื้อฮู้ว่าเป๋นยักษ์ก็ว่าเป๋นพญาเจ้าเมืองคนเก่าเองค่ะแม่ เทวดาดลใจ๋หื้อไปเมืองสังกะสะกั๋วเดียวนี่ค่ะ เรื่องย่อของธรรมวันนี้เนาะ อันหน้าก็ฟังเนาะ หน้าก็เนาะ หนหน้า หนหน้า อนุโมทนากั๋นเต๊อะ กั๋นทำเป๋นเรื่องกั๋นเน่อ มาร่วมบุญร่วมกุศลกั๋นตวย เอาไหว้สาเน่อ เจริญปอน แม่ไลตวย ครับ ขอบคุณครับ สวัสดีครับ ปอนโยมแม่ สำหรับศรัทธาตี้ติดต๋ามฮับฟังก็หลายท่านตวยกั๋นเนาะ โยมแม่ลาวัลย์ ปุยคำ โยมแม่จันทร์ ดวงพรหม แม่ธนวรรณ คุณโยมเมธินี พิชัยมงคล โอ้ วันนั้นเปิ้นเอาจ้างฟ้อนมา หลายผู้หลายท่าน แต่ละวัดละวาก็เอาจ้างฟ้อนมาฮ่วมมาแสดง อนุโมทนาโยมแม่ตวย และก็ใจ๊เฟซบุ๊กว่าทำหน้าที่ให้ดีที่สุด คุณโยมพิกุล เชื้อเขียว นะ โยมแม่พิกุล อันนี้ก็มาฮ่วมกิ๋นฮ่วมตานตลอด ขอขอบพระคุณต้านอาจ๋ารย์พระครูวัดดอนแก้ว ได้หื้อกำลังอกกำลังใจ๋ โยมแม่จิรพันธ์ โมป้อ โอ้ โยมป้าเกษินี ชัยเทพ วันนั้น แม่นน่ะก่ะเนาะ โยมป้าน่ะก่ะ มาแอ่ววันนั้นน่ะ คณะศรัทธาวัดอุโมงค์เปิ้นมา มาแวะ น่ะ กำนี้ได้หันตั๋วจริงละ โอ้ แม่เปิ้นก็มาหลายเตื้อแล้วก่ะเนาะ ปากั๋นหลงว่ะ ไหน หลง ศรัทธา หลงป่าจันทร์ นะครับ คณะศรัทธากลุ่มญาติธรรมวัดอุโมงค์นะ เจ้า โทรหา อยู่ไหนละแม่ เนี่ยเนาะ โอ้ อยู่โกบอน โอ้ ปิ๊กมาเนี่ยเนาะ ถือ แม่เขาหลง อ่ะ ดีก่ะ ถือว่ามาถูกตี้ละ ถ้ามาหลงนี่นะ ถ้ามันบ่หลงนี่แสดงว่ามันบ่เถิงเตื้อ ต้องหลงเหียก่อน ว่ายรถปิ๊กมาอย่างไร มันยังก็หลง มันบ่ได้ติดถนนนะครับเนาะ มันอยู่ในหมู่บ้าน นั่นน่ะ วัดเฮาอยู่ในหมู่บ้าน ครับ อยู่ในหมู่บ้านแหม 2 กิโล ก็ โอ้ เจตนาศรัทธา มาแวะเดี่ยวก็จะไปพุทธมณฑล แล้วก็ไปหลายตี้หลายตาง วัดห้วยปลาก้าง วัดอะหยังนะ ร่องขุ่นนี่เหรอ อนุโมทนาโยมแม่เปิ้น โอ้ หลายท่าน หลายผู้หลายคน โยมแม่จันดีวันนั้นเปิ้นก็เอาส้มมาฝากเนาะ มาสู่เนาะ มาถวายด้วยสองสามลัง สามสี่ลังมันก็ ส้มเมืองฝาง อันนี้เป๋น โอ้ ต้นฉบับแต๊ก่ะ ส้มดัง ครับ ต้องเมืองฝาง ส้มเมืองฝางมีรสชาติดีนะ ถ้ามาเวียงกะหลง หนึ่งละ ก็มีหม้อปั้น หม้อปั้นอย่างน่ะ แต่ละตี้เปิ้นฮ้องว่า one village one product หนึ่งตำบลหนึ่งผลิตภัณฑ์ ของเฮาจะแป๋ง one tempo one product นี่ก่ะ เอาอย่างนั้น ห่อนึ่งขายบ่ เปิ้นมี แต่ก่อนนี่ไปต่อยอดแล้วเนาะ ผลิตภัณฑ์ของชุมชนเนี่ย ตำบลไหนอะหยัง เรื่องจื้อเนี่ย ถ้าไปตางอย่างนะ สมมุติว่าสับปะรดนี่ต้องนางแลอี้เนาะ ครับ สับปะรดนางแลนี่ต้องปู๊นน่ะ ตางแม่สาย ตางแม่จัน อย่างปอ ตี้เปิ้นปลูก ถ้าเกิดเถิงส้ม มันเกิดเถิงส้มเมืองฝางนี่นะ ก็ 0963458026 ศรัทธาก็โทรศัพท์สนทนาธรรมกั๋นได้ วันนี้โยมแม่ลาวัลย์ ปุ้ยคำ ก็ติดตามฮับฟังอยู่ตลอด ต๋อนนี้ก็เวลา 19 นาฬิกา 49 นาที ก็ยังมีเวลาอยู่นะครับเนาะ ต่างๆ แต่ละวัดละวา ช่วงนี้เริ่มปอยหลวงละ ก็มีศรัทธาหลายตี้หลายหนหลายแห่ง ศรัทธาตางเมืองป้าวก็มี บ้านหลวงแม่แวนตาง โอ้ เปิ้นอยู่ห้องอยู่ไก๋ ก็มาร่วมบุญ ครูบาอาจ๋ารย์จากคลื่นสีขาว นำโดยท่านพระครูสุเมธธรรมเสวี วันนั้นก็ได้ถวายการต้อนรับครูบาอาจ๋ารย์ แต่ละวัดละวา ครูบาอาจ๋ารย์คลื่นสีขาวเฮาก็ได้เมตต๋ามาร่วมงาน ร่วมกิ๋นร่วมตาน งานปอยหลวงบ้านเฮา ก็ถือว่า โอ้ เป๋นนาบุญ คณะศรัทธาวัดดอนจันทน์กู้ผู้กู้คน ก็มีก๋านสวดเจริญพุทธมนต์ตั้งแต่วันตี้ 21 มา 21 เจริญพุทธมนต์มาเรื่อยๆ วันตี้ 22 นี่ก็ขอตานหัวหมวดเข้า วันตี้ 23 ก็มีซอ โอ้ ซอก็เป๋นดีม่วน แต่ขนาดเต้นปึ้งนะ เต้นปึ้งเหรอครับ เต้น บ่ยอมเสียตี้นั่งอะ ศรัทธา แสดงว่าซอคณะนี้ม่วน อาจ๋ารย์ติ๊บนี่นะ ตลอด ครับ ปี้หนานนิวนี่เปิ้นมาเป๋นโฆษกหื้อซอวันกั๋นนะ อ๋อ เทวดาเริงปอยนี่นะ ครับ โฆษก ครับ ผมนี่เสียดายครับ ได้ไปกับวันตี้ 21 เนี่ย ผิด ดีละ ดีละ ของมหาลัย ได้ไปพุทธาภิเษกเนี่ยอย่างเดียว ตางนี้ไปก็แหมเมินกี่ปี๋บ่ฮู้เนาะ จะมีนี่ ครับ นี่ก็ นั่นละ ไปเอาเขาวัดวา เปิ้นตี้อื่นเปิ้นพ่องเนาะ จะได้มาพัฒนา ครับ ปรับปรุงกั๋นต่อ ก็ก๋านก๋านงานงานมีหลายอันหลายอย่าง สักก๋าน ก๋านเกิดสร้างหั้งแป๋งทั้งหมด ก็ถือว่าเฮาถวายไว้เป๋นสมบัติในพระพุทธศาสนา บ่ได้เป๋นของใผคนใดคนนึ่ง ฉะนั้นแล้วศรัทธาญาติโยมได้ก๋ายได้ผ่านมาก็มาแวะมาไหว้มาสาพระธาตุ ขอพรพระเจ้านะ มาแวะมาเยี่ยมเยียน ถ้ามีประก๋านใดก็มาพักกิ๋นน้ำกิ๋นท่ากิ๋นข้าว ก็ขอยินดีต้อนฮับคณะศรัทธาวัดดอนจันทน์ ก็มีความยินดีอย่างยิ่ง วันนี้ก็ตรงกับวันอังคาร เฮาก็ปะกั๋นทุกวันจันทร์และวันอังคารเหมือนเดิม ถ้าวันจันทร์ก็จะเป๋นก๋านบรรยายธรรมะเนาะ โอ้ สายต่อไป บ่ลืมอะ โทรศัพท์ ต่อไป เจริญปอนโยมแม่คำมูลเน่อ เจ้า กราบไหว้สาเจ้า ท่านเจ้า เจริญปอนโยมแม่ ห้างเต้ามันก็จะมีปอยหลวงเนาะแม่เนาะ เจ้า วันตี้หยังก็แม่ เออ ไปฎีกาไว้ห้องเปิ้นหยังละ 28 27 28 29 นี่แหละเจ้า อ๋อ ปอยหลวงหยังฮะแม่ เปิ้นจะ ศาลาเนาะ เจ้า ฉันแล้วก็ ฉัน เปิ้นจะเจ้า เจ้า อ๋อ เปิ้นเปิดต๋าพระเจ้าตวยเนาะ เจ้า โยมแม่จะได้ อยู่นี่เนี่ยบ่ได้ไป โยมแม่มีธุระแต๊ๆ ขออนุโมทนา บ่เป๋นหยังแม่ หัวหน้ามันตามแอวใก้กั๋นนี่ เจ้า อนุโมทนาเน่อ สาธุ สาธุแม่ เจริญปอนโยมแม่คำมูลตวย เจ้า โอ้ ถัดจากเดือนนี้ไปแหมสักเดือนป๋ายก็ปี๋ใหม่เมืองแหมละฮะ โอ้ยเนาะ นั่นล่ะครับ เจริญปอน ปี๋ใหม่เมือง สายต่อไปจากตางใด นมัสการเจ้า หลวงพ่อครู เอ๊ะ อันนี้ตางไปแงะนี่นี่ แม่ปั๋นกะ โอ้ วันนี้เดาถูกเฮ้ย เออ เดาถูกเนาะ เปิ้งเลขวัดมันออกมันนะ วันนี้นะ 9009 มันตึงไปไหนอะ มันอยู่ต่ำหมู่เนี่ยแม่ วนอยู่เนี่ย บ่เอาสักอย่าง 1 ถึง 100 นะครับ อยู่ต่ำเนี่ย วันนี้ได้มา ครับ มาครับ ครับ สวัสดีครับ มาแอ่วปอยหลวงปอยแงะเนาะแม่เนาะ ครับ เดี๋ยวจะเอาก๋องสบาใจ๋ เอาจ้างฟ้อนไปฮ่วมแม่ จะเอาก๋องสบาใจ๋ไปตี๋ เอากัวตานเข้า กัวตานเข้าเนาะ ฉลองยกฉัตร ฉัตรมนต์นะ ละอ่อนก่ำลังหัดฝึกกั๋นอยู่เนาะแม่ สักเกิ่งเดือนนี่ก่ะ บ้านเฮา บ้านเฮาแหละ ละอ่อนบ้านเฮาหมดอะแม่ อ๋อ อ้าว เขาจะอันนี้ลมปึ้งปะโต้ โอ้ ปิ๊กมาพร้อมกับเต็มแอดยังเก่า เหนียวเสียเก้าอี้อยู่หน่อยเนาะ อ๋อ มันดี มันปึ้งกับผ้าเนาะ ปึ้งกับผ้าได้ ลมมันแฮง โอ้ ลมแฮงแต๊เนาะวันนั้นนะ ลมแฮงแต๊ วัดปานขี้ปูนปะโต้ ลมคิดจิ๋วเลย ปะโต้ เพราะว่ามันเป็นหลัก เดี๋ยวมันปึ้งเอาค่ะ จังซอไปเก็บหน่อกองมัน กับผ้าก็ได้ นั่นน่ะ มันปึ้งกับผ้า โครงเหล็กมันนัก มันเป๋นหยัง โครงเหล็กเป๋นหยัง แต่กระดาษนี้ผ้าล็อก ไม่ นี่อยู่บนวิหารพอตกเองแต่ พี่เด็กน้อยเขาจำเนาะ บ่เป๋นหยังแม่ โอ้ ได้มาฮ่วมกั๋นก็ยินดีละ เจ้า ก็เดี๋ยวว่า ให้ฟังสอจ้ะ เจ้า โอ้ อนุโมทนาเน่อแม่ ให้ฟังตวย สถานีต่อไปวัดป่าแงะ วัดป่าแงะ วัดป่าแงะ ป่าแงะจะเอาละ ซอคณะหยังแม่ คณะลืมไปแล้วนะ จดบอกคณะน่ะลืมไปแล้วนะ บอกมันนี่ เตี้ยไปกับม่วนแล้วเนาะ แม่ แม่ คณะหยังลืมไป คือจังโกตะกี้บอกว่าถามก่อนนะ เดี๋ยวต้องรอครูบาสมานเปิ้นมาแจ้ง ผู้เฒ่าเมื่อกี้ลืมเนาะ นั่นน่ะ ตุ๊เจ้าก็ลืมเหมือนกั๋นนะแม่ มันเตื้อนะ อนุโมทนาเน่อแม่ เจ้า เจริญปอน สาธุ สาธุ สาย สวัสดีครับ อ้าว เจริญพร ครับ สายต่อไป เจ้า ไหว้สาเจ้า จากตัง นั่น มันจะไปวัด ไปงานน่ะ ไปโรงพยาบาลเนี่ย เจ้า มา อ๋อ มาวันนี้ แม่แสงล่าเนาะ เจ้า เป๋นหยังแม่ บ่ค่อยสบาย เจ้า เจ็บหัว โอ้ อากาศมันหนาวๆ ฮ้อนๆ แม่ เจ้า น้องสาวมาด้วย แล้วเป๋นโรคหัวใจ๋ด้วยนะ โอ้ โอ้ พักผ่อน หื้อ รักษาสุขภาพนะครับเน้อ อย่างเปิ้นว่าอาบน้ำอาบท่าค่อยๆ หื้อร่างก๋ายแต๊ๆ น้อยๆ ค่อยปรับอุณหภูมิก่อน บ่ใจ้บางคนนี่ อาบน้ำอุ่นโจ๊ะโละเข้าใส่น้ำอุ่นไปเลยนี่ โอ้ ค่อยๆ เอา ค่อยๆ ขยับเข้าแต่น้อย น้ำเย็นอย่างนี้นะ อันตราย ต๋ามันจะมืดจะมัว เจ้า ขอหายไวๆ เน้อแม่เน้อ แม่แสงล่า เจ้า วันหน้ามันต๋ามาแอ่วเตียวครูบา วันนั้นครูบาก็มานะ ครูบาคัมภีร์นะ โอ้ ศรัทธามากะ ครูบาคัมภีร์น่ะ จะไป ครูบาคัมภีร์น่ะ ไปกำ มันได้ไปสักกำเนาะ โอ้ ปันหอมปันหายนะแม่ สุขภาพร่างก๋ายสำคัญ ฮักษาสุขภาพก่อน เจ้า รักษาสุขภาพตวยนะครับเน้อ แม่ สาธุเน้อ อันนี้ก็บ่กอง สวัสดีครับ แล้วงานกระดูกกระดูกบ่หายเต้าบ่าเดี่ยวนี่แม่ เจ็บเอวลงแถวฝ่าเท้าน่ะ มาเต๊อะ เดินกระโดะกระโดะเต้าบ่าเดี่ยวอะ เตียวมัน จะเตียวเจีย บึดหล่นขึ้นเมีย บึดขึ้นเมีย อ้อ เตียววางนี่ห้าน ขาเดี้ยง ก็ค่อยๆ ฮักษาสุขภาพกั๋นไป ศรัทธา ซ้ำอากาศ ครับ แม่เจ้ามันมาหนาวบ่าเดี่ยวอะเนาะ หน้าหนาวนะ หน้าหนาว ครับ ก๋างวัสสา นั่นแหละ แต๊ๆ ก็บ่หนาวเนาะ ยิ่งหลวงพระเจ้าก็ยังหนาวเต้า 4-5 วันตี้ผ่านมาดูนะ ปอยหลวงนี่นะ ป๊าดเต๊อะ หนาว 16-17 องศา แม่วันก็ฮ้อนแต๊ฮ้อนว่า แม่คืนก็หนาวแหมใหม่ เย็นอากาศอะ ก็มาเปิ้นว่า กรมอุตุเปิ้นแจ้งมาว่า โอ้ มันจะแต้ม แต้มวันตี้ 1 ถึง 3 อะ มีลมมรสุมหั้นละ โอ้ ก๋างกาเนาะ ก๋างกาก่อน ถ้ามากับฝนยังแควนจะไปเอาลมมา นะครับ มาปัดหมอก หน่วยบ่าเห็บไปยังก็จะไปเอามา นั่นน่ะ บ่าเห็บก็บ่ต้านะ บ่าเห็บ ครับ นะ อันตราย พอปลูกลูกไม้อย่างเนี้ย ฤดูมันเปลี่ยนไป บึดบวยบึดจ้า ฤดูกาลบ่าเดี่ยว อันใดเป๋นฤดูหยัง ฤดูหยัง บางวันนี้ก็สองฤดู บางทีร่างกายเฮาก็ปรับอุณหภูมิบ่ตัน ปรับตั๋วบ่ตัน ศรัทธาญาติโยมเฮาก็ดูแลสุขภาพ ท้ายตี้สุดนี้ก็หมดเวลาเนาะนายเนาะ วันนี้ ครับ หมดเวลาเหียละ หมดเวลา หมดเวลา พบกั๋นใหม่วันจันทร์เนาะ 19 นาฬิกา 59 วันนี้ก็ยังดีตี้นายมาจ้วยจัดอยู่ ได้เข้ารายก๋านอู้จ๋า ครับ ศรัทธา อำนวยอวยพรหื้อทุกท่านอยู่ดีมีสุขเหมือนกั๋น กู้กู้คน สุขภาพร่างกายแข็งแรง มีเงินมีทองใช้จ่าย อย่าได้ขาด หื้อมีแต่เกินเนาะ กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง กึ๊ดเข้าของสินทรัพย์ หื้อได้สมกำมักกำปรารถนา และขอมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เป๋นตี้ปรารถนาของเฮาท่านตังหลาย รักษาสุขภาพกั๋นตวย เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้กู้กู้คน ก๋านแสดงพระธรรมเตสนา ปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญพร ขอบคุณครับ สวัสดีครับ โมทนาญาติโยมทุกท่าน ติดตามฮับฟังกั๋นใหม่ อนุโมทนาศรัทธาตี้ติดต๋ามตางไลฟ์สดตางเฟซบุ๊กด้วยเนาะ นั่นแหละครับ วันนี้ก็ขอลา หลายผู้หลายท่านเนาะครับเนาะ หลาย ตางเฟซบุ๊ก บางคนก็ตางเฟซบุ๊กตวย ตางวิทยุตวย หลายช่องทางด้วยกั๋น ครับ โอ้ จัดรายก๋านจัดเมิน ลืมเอากำว่าพักเบรกสักครู่ออก สุมาอภัยตวยเน่อ ปอจัดช่องตี้สอง ลืมเอาโลโก้ออก ข้อความพักเบรกออก เนี่ย เปิ้นว่า อะหยังก็ สิบตี๋นยังอยู่ข้าง นักปราชญ์ยังฮู้เผลอเนาะ บางเตื้อมันก็ลืมนะ ศรัทธาญาติโยม บางนี่เป๋นเบอร์เบอร์ เบอร์เบอร์อย่างฮู้ แล้วก๋านแล้วงานใหม่ ก็หลายอันหลายอย่าง หลายสิ่งหลายอัน แล้วก็ขออนุโมทนาขอบใจ๋ตี้ติดต๋ามฮับฟัง กดไลก์ กดแชร์ แล้วก็ฝากกดไลก์กั๋นตวยเนาะ เปื้อก๋านเผยแผ่พระธรรม กำสอน ก็ขอลาศรัทธาไว้เพียงเต้านี้ ก็ขอเจริญปอนทุกท่าน ธรรมะสวัสดี หลับดีนอนดี สวัสดี สาธุเน่อ